ދެން އަޅުމެން ހަމަ މި ލަވަތައް ކިތަންމެ އަދި މިހެން މަޑުމައިތިރިކޮށް ދިޔަސް މައުލޫމާތުން ތިބޭފުޅުން ހަމަ ގައިމުވެސް މި އެލާޓް ކޮށްލާނެ ފަދަ މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަން. ކުރިއަށް ހުރި ހަމަ ވަރަށް ހާއްސަ ކަންކަމާ ގުޅުންހުރި މައުލޫމާތުތަކާ ކޮންމެހެން ތިބޭފުޅުންނަށް އެނގެންޖެހޭނެ މައުލޫމާތުތަކާ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ގޮތުން އަޅުމެން ގެނެސްދޭ މައުލޫމާތު ހަމަ ކޮންމެ ދުވަހެއްގެ ޝޯގެ އަޅުމެންގެ މަޤްޞަދަކީ ހަމަ ރާއްޖޭގަ އޭރެއްގަ އޮތް އެންމެ މުހިއްމު ކަންތައްތަކަށް ތިބޭފުޅުން މި އަހުލުވެރި ކުރުވުން ދެން ދެއްތޯ ދެން އިންފޯމް ކޮށްފަ ބެހެއްޓުން. ދެން އަޅުމެންގެ މިހާރު ރާއްޖޭގެ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުމެންނަށް ދެން ކުރިއަށް ފެންނަ މި އެއްކަމަކީ މި ލޯކަލް ކައުންސިލް އިންތިހާބް. އެހެންތޯ ދެން މި އިންތިހާބްގެ ކަންތައްތަކަށް ތައްޔާރުވުމާ މި ކަންކަމުގަ އަޅުމެންނަށް މިހާރު ކޮންމެސް ވަރަކަށް މައުލޫމާތު ލިބޭ ގޮތުގައި އޭޕްރީލް މަސްތެރޭ މި އިންތިހާބް ބޭއްވޭތޯ މަސައްކަތް ކުރުމަށް މިހާރު ތައްޔާރީތަކެއް ވަމުން މި އަންނަނީ. ދެން މިކަމުގަ މަސްއޫލުވާ ފަރާތް ގޮތުގަ އަޅުމެން މި ބަލަނީ އިލެކްޝަންސް ކޮމިޝަން. އެހެންކަމުން އިލެކްޝަންސް ކޮމިޝަނުން އާއްމު ގޮތެއްގެ އިންތިހާބަކަށް ތައްޔާރުވާއިރު ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް އެ ތައްޔާރުވުމަށްޓަކާ ކުރަމުން އެބަ ގެންދޭ. އަޅުމެންގެ އެންމެ ފުރަތަމަ އިންޓަވިއުގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް މި ގެނެސްދެވޭތޯ ހަމަ މަސައްކަތް މި ކުރަނީ ކުރިއަށް މި ލޯކަލް އިންތިހާބް ކައުންސިލަށް ތައްޔާރުވުމަށްޓަކާ ބައެއް ކަހަލަ މަގާމްތައް މިހާރު އަނެއް ހުޅުވާލެވިފަ ވާތީ އެކަންކަމަށް އެޕްލައި ކުރުމުގެ ފުރުސަތުތައް މި ހުޅުވާލެވިފަ ވަނީ ކޮން ގޮތަކަށްތޯ އިތުރަށް ބަލާލާ މީގެ ތަފްސީލްތަކާ ހަމައަށް ދިޔުމަށްޓަކާ. މިގޮތުން އަޅުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައި މި ސިވިކް އެޑިއުކޭޝަން އެންޑް ޓްރޭނިންގ ސެކްޝަންގެ މަސްއޫލިއްޔަތުތަކާ ހަވާލުވެ ހުންނެވި ޑެޕިއުޓީ ޑިރެކްޓަރ އަޙްމަދު މުޢާޒް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން ހަމަ މުހިއްމު ކަމެއް ހެންތޯ ކުރިއަށް މިއޮތީ ލޯކަލް ކައުންސިލް އިންތިހާބް. އެހެންކަމުން ހަމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ބޭފުޅުން މިހާރުވެސް ތައްޔާރުވަމުން ދާނެ ކަންނޭނގެ. މި ފުދޭވަރަކަށް ފޯރީގަ ގިނަ ފަހަރަށް މި އިންތިހާބްގެ ތެރޭގަ މި އޮފިޝަލުން ހޮވުމާ ނޫނިއްޔާ މިކަންކަމުގަ އެއްކަލަ އިސްކޮށް ހަރަކާތްތެރިވާ ޓާސްކް ފޯސް ހޮވުމާ މިކަންކަން އާއްމު ގޮތެއްގަ މި ދަނީ. އަދި އިންތިހާބު ކަންތައްތައް ކޮންމެ ގޮތަކު އެއްކަމުގަ ވިޔަސް ވެސް. އެހެންނޫންތޯ؟ އެހެންމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް އަނެއް ކުޑަނަމަވެސް ތައާރަފެއް ދެއްވަފާނަންތޯ މި ކޮބާކަން ތިބޭފުޅުންގެ މި ބާއްވާ އިންތިހާބް މި ކޮން ކަމަކާ ގުޅިގެން އަސްލުގަ ބާއްވާ އިންތިހާބްތަކެއްތޯ މި؟ މި ދެން ގޮތަށް ބުނާނަމަ، ރައްޔިތުންނާ އެންމެ ގާތުން މަސައްކަތް ކުރުމަށްޓަކާ އެބޭފުޅުންގެ މަސައްކަތްތަކާ އެންމެ ކޮމިއުނިޓީ ވަކި ރަނގަޅު ކުރުމަށް ވަކި ހޮވަން އަޅުމެން ކަނޑައަޅާ މި އިންތިހާބު ގޮތަށް ބުނާނަމަ، މި ލޯކަލް ކައުންސިލް އަދި އަންހެނުން ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުން އިންތިހާބު ކުރުމުގެ އިންތިހާބެއް މި އަސްލު. އެހެންމަ މި ބޭފުޅުންނަކީ އަސްލު ގޮތަށް ބުނާނަމަ، އެ ބޭފުޅުންގެ އެ ކޮމިއުނިޓީ ތަރައްގީކޮށް ރަނގަޅު ކުރުމަށްޓަކާ އައްޔަން ކުރާ ބޭފުޅުން. އެހެންމަ އެ މަސައްކަތް އަޅުމެން މި އިންތިހާބު ބޭއްވުމަށްޓަކާ އަޅުމެން މިހާރު ކަނޑައަޅާ މިއޮތީ 4 އޭޕްރީލްގަ. އަދި އެކަމަށް އިއުލާނެއް ނުކުރޭ ކަމަކު އަޅުމެން މިހާރު މިއޮތީ އެ އިއުލާން ކުރާނެ ތާ ވަކި ބާއްވާނެ ދުވަސް ކަނޑައަޅާފަ. ދެން އަޅުމެން ކުރިއަށް މި ޑިސެމްބަރ މަސް މި މަހާ އަދި ޖެނުއަރީ މަސް ފެށެން ވާއިރަށް އަޅުމެން މި އިއުލާން ކުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ އިންތިހާބުގެ މަސައްކަތް. ދެން މިހާރު މި ޝާހިދު ފާހަގަކުރި ވަރަށް ފޯރީގަ ކުރިއަށް ގެންދާ ކަމެއް މި ކަމަކީ. ދެން މި ހަމަ މުއާޒްގެ ވާހަކައިން ފާހަގަކުރައްވާފަ ހަމަ މި ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރާ ފަރާތްތަކެއް ހޮވުމަށްޓަކާ ހަމަ ކުރިއަށް ގެންދެވޭ އިންތިޚާބެއް. މި ކޮބައިތޯ މި ފަދަ މި މިސާލަކަށް މި ދާއިރާއަށް ކުރިމަތި ނޫނީ މި މަގާމްތަކަށް ކުރިމަތިލާ ފަރާތެއްގަ ހުންނަން ޖެހޭނެ ޝަރުތުތަކަކީ؟ އެގޮތުން އަޅުމެން މިހާރު އަޅުމެން އިންތިހާބަށް އަދި ކޯލް ކޮށްލީމަ އަޅުމެން އަދި ކެންޑިޑޭޓުންނާ މި ހުރިހާ މީހުން ހޮވާނެ. އަދި އޭގެ އިތުރުން މިހާރު އަޅުމެން ހުޅުވާލާ ހަމަ އޮފިޝަލުން އެ އަޅުމެން ގާތްގަނޑަކަށް މުޅި އިންތިހާބަށް 600، ގާތްގަނޑަކަށް 600، 650. އަދި މިހާތަނަށް މި އަޅުމެން އަންދާޒާކޮށްފަ މިވަނީ 150 ފޮށި ބަހައްޓާނެ ކަމަށް. ހަމަ 150 ފޮށި އަދި ހަމަ ގޮތަކަށް މި ކުޑަކޮށް މި ދެއަރި މައްޗަށް ކިރިދާނެ. އެއީ ޑިޕެންޑް ވާނެ އަޅުމެންގެ އިންތިހާބުގެ މި ރީ-ރެޖިސްޓްރޭޝަން ޕްރޮސެސް ނިންމާލާފަ. ދެން ހަމަ އޭގެ ހަމަ މި ހުރިހާ 650 ފޮއްޓަށް މަސައްކަތް ކުރުމަށްޓަކާ އަޅުމެން އެބަ ނަގަންޖެހޭ ގާތްގަނޑަކަށް 6000އެއްހާ މުވައްޒަފުން. އެހެންވީމަ، އެގޮތުން އަޅުމެން މި ނަގާ މުވައްޒަފުން ތެރޭގަ އަދި މި ވީހާތަނަށް އަޅުމެންނަށް ވަކި އެބައޮތް 3420އަކަށް ފޯމު އެބައޮތް ލިބިފަ. އަދިވެސް އެކަމަ އަޅުމެން މި ހާފްވޭގަ މިއުޅެނީ. އެހެންމަ އަޅުމެންގެ މި ޑެޑްލައިން އަޅުމެން މިއޮތީ ޑިސެމްބަރ މަހު 21 ހަމަޔަށް މިހާރު ވަކި ބަންދުވާނެ ކަމަށް. އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ކޮންމެ ގޮތެއް ވެސް ތިބޭފުޅުންގެ 6000 ވަރަށް ބޮޑު އަދަދެއް އިނގޭތޯ. ކޮންމެ ފަހަރު މިކަހަލަ އިންތިހާބަކަށް ތައްޔާރުވާއިރުގަ ހަމަ މި ވަރަށް ބޮޑު ޓީމަކާ އެއްކޮށް ނޫނީ ނުކުރެވޭ. މި ގޮތަކަށް ހާއްސަ ގޮތެއްގަ ނަޒާހަތްތެރިކަމާއެކީ ކަން ކުރުމަށްޓަކާ ގިނަ ފަރާތްތަކެއްގެ ލޯ އެބަ ބޭނުންވޭ ކަމެއް. އެހެންނޫންތޯ؟ ދެން މި މަގާމްތަކަށް ކުރިމަތިލާ ފަރާތްތަކުގެ ކޮން ކޮން ޝަރުތުތަކެއްތޯ ތިބޭފުޅުން ތި ބަލަނީ؟ މިހާރު މި 6000 އޯޕަނިން މި އޮތީތާ ދެއްތޯ؟ ދެން ކިހިނެއްތޯ؟ އާދެ، މީގަ އަޅުމެން ބަލާ ޝަރުތުތަކުގެ ތެރޭގަ މިއުޅެނީ 18 އަހަރު ފުރިފަ ކޮންމެ ފަރާތަކަސް މި ބައިވެރިވެވޭނެ. ދެން އޭގެ އިތުރުން އަދި ސިޔާސީ ގޮތުން ވަކި ނޮން އެކްޓިވް ފަރާތަކަށް ވާންޖެހޭ. އަދި އޭގެ އިތުރުން އަޅުމެން ބަލާ މިންގަނޑުތަކުގެ ތެރޭގަ މި ހިމެނޭ މި ވަކި އިންތިހާބުގެ އޮބްޒަވަރެއް ގޮތުގަ މަސައްކަތް، އޮބްޒަވަރ، މޮނިޓަރ އަދި ކެންޑިޑޭޓް މަންދޫބު ގޮތުގަ މަސައްކަތް ނުކުރާ ފަރާތެއް ގޮތުގަ އަޅުމެން ވަކި ކަނޑައަޅަން އެބޭފުޅަކު އެބަ ވާންޖެހޭ. އަދި އޭގެ އިތުރުން އަދި މިފަހަރު ކެންޑިޑޭޓެއް ގޮތުގަ ކުރިމަތިލާ ފަރާތެއްގެ އިމީޑިއެޓް ފެމިލީ ފަރާތަކަށް އަސްލުގަ ވެގެންނެއް ނުވޭ. އެހެންނޫނީ ވާގޮތަކީ އަޅުމެންގެ އިންތިހާބުގެ މި ނަޒާހަތްތެރިކަމާ ޓްރާންސްޕޭރެންސީ ގެއްލި ބައެއް ފަހަރު ކުދިކުދި ކަންތައްތައް ވަކި ޝަކުވާތައް އެބަ އާދޭ. އެހެންވީމަ އެ ކަންތައްތައް މިނިމައިޒް ކުރުމުގެ ގޮތުން އަޅުމެން ބަލާ ބައެއް މިންގަނޑުތައް މި. ދެން މި މަގާމްތަކަށް ކުރިމަތިލައްވާ ފަރާތްތަކުން ލިޔެކިޔުންތަކުގެ ގޮތުން ކޯއްޗިއްސެއްތޯ ހުށަހަޅަން މި؟ މީ އަސްލުގަ އަޅުމެން ދެން ކުރިން ވަރަށް ހެކްޓިކް ގޮތަކަށް މި މަސައްކަތް ކުރަމުން އަންނަނީ ނަސީރުންނާ. އެކަމަކު އަޅުމެންގެ އިލެކްޝަންސް ކޮމިޝަން ވެސް މިހާރު އަޅުމެން ތަންކޮޅެއް ޒަމާނީކޮށް އީ ޕޯޓަލް އެއް މެދުވެރިކޮށް މިކަން އެބަ ކުރާ. އެހެންވީމަ އެގޮތުން އަޅުމެންގެ އަނެއްކާ މި ހުރިހާ މަގާމްތަކަށް އެޕްލައި ކުރުން ވެސް އަޅުމެންގެ އީ ޕޯޓަލް މެދުވެރިކޮށް ކުރިޔަށް ގެންދެވޭނެ. އެ އަޅުމެންގެ އީ ޕޯޓަލްގަ މި އިންނަނީ އަސްލު my.elections.gov.mv. ދެން އެ އެކައުންޓް އެ ލޮގިން ކުރުމަށްޓަކާ އަސްލުގަ އީ ފާސް މެދުވެރިކޮށް ކުރެވޭނެ. ދެން އެއީ ހަމަ އަޅުމެންގެ މި ހުޅުވާލާ ހުރިހާ މަގާމްތަކެއް ވެސް މިހާރު ވެސް އޭގެ ތެރޭ ފެންނަން ހުންނާނެ. އެގޮތުން އަޅު މި ވަގުތު އެކްޓިވްކޮށް އުޅެނީ މި އޮފިޝަލުންގެ މަގާމްތަކަށް މީހުން ނެގުމާ އަދި އަޅުމެންގެ ޓާސްކް ފޯސްއަށް ވެސް މުވައްޒަފުން އަދިވެސް ހަމަ ނެގުމަށް މަސައްކަތް އެބަ ގެންދޭ ކުރިއަށް. އެ މަގާމްތަކަށް ކުދިން ނެގުމަށް މަސައްކަތް މިހާރު އެބަ ގެންދޭ ކުރިއަށް ދެން. ދެން ބައި ޑީފޯލްޓް އީ ފާސް ވެއްޖެއްޔާމު މި އައިޑީ ކާޑާ އެހެން ހުންނަ މުހިއްމު މައުލޫމާތުތައް ހުންނާނެ ތިބޭފުޅުންނަށް ވެސް ލިބިފަ އޭގެ ތެރޭގަ. ދެން އިތުރު ޑޮކިއުމެންޓޭޝަނެއް އަޕްލޯޑް ކުރުމަށް ކޮންކަހަލަ ޑޮކިއުމެންޓެއްތޯ؟ ދެން އޭގެ އިތުރު ޑޮކިއުމެންޓޭޝަންގެ ގޮތުގަ އެބޭފުޅުން ވަނަވަރު ކަހަލަ ބައެއް މައުލޫމާތު އަދި އައިޑީ ކާޑު ކޮޕީ އެއްޗިހި އަސްލު އެ ޖެހޭނެ އެޓޭޗް ކޮށްލާއިރު ޕީޑީއެފް ފޯމެޓްގަ އެޓޭޗް ކޮށްލީމަ ހަމަ ވަކި އެޑިއުކޭޝަނަލް އަނެއް ބެކްގްރައުންޑެއް ވަކި ލެވަލްއެއްގަ ހުންނަން ޖެހޭތޯ؟ އޭގަ އަޅުމެން އަނެއް މި މަރުކަޒުގެ މަސައްކަތް ކުރާ އަޅުމެން މާ ބޮޑަކަށް އަސްލު އެޑިއުކޭޝަނަލް ބެކްގްރައުންޑެއް މާ ބޮޑަކަށް 18 އަހަރު ވެފަ އަޅުމެން ދޭނެ އަދި ތަމްރީން. އަޅުމެން ތަމްރީން ޕްރޮގްރާމް ކުރިއަށް މިދަނީ 10 ޖަނަވަރީން 27 މާޗާ ދޭތެރޭގަ. ހަމަ އެ މުއްދަތު ތެރޭގަ އަޅުމެން އެބަ ޖެހޭ މި ހައެއްކަ ހާސް މި ނަގާ އަޅުމެންގެ އޮފިޝަލުންގެ ތަމްރީން ޕްރޮގްރާމް ކުރިއަށް ގެންދޭ. ހަމަ އެ ދެ ތަމްރީން ޕްރޮގްރާމް ރަނގަޅު ގޮތަށް ފުރިހަމަ ކުރައްވާ ބޭފުޅުން އަޅުމެން ހަމަ އަޅުމެން މި މަސައްކަތަށް ނަގާނެ. ދެން މި ކޮންމެ ފަހަރަކުވެސް މިފަދަ އިންތިހާބެއް މިހެން ކުރިއަށް ދާއިރު ދެން ވަރަށް ބޮޑަށް މި ހަމަ މުވައްޒަފުންގެ ދަތިކަން އެބަ ދިމާވޭ. ހަމަ ކޮންމެ ފަހަރެއްގަވެސް އަޅުމެންނަށް ހަމަ މިގޮތަށް އިންޓަވިއުގަ ބައްދަލުވެއްޖެ އެ ވާހަކަ އެބަ ދެކެވޭ. އެންމެ ބޮޑަށް މި މީހެއްގެ ސަމާލުކަން ނޫނިއްޔާ ހަމަ މިކަމަށް ކުރިމަތިލާން ބޭނުންވާ ފަރާތެއްގެ ސަމާލުކަން ހުއްޓޭނީ ކޮބައިތޯ މި ކުރާ މަސައްކަތުގެ އުޖޫރައަކީ؟ މިސާލަކަށް މި ކިހާ ދުވަހަކަށް ކުރިއަށް ދާނެ މަސައްކަތެއްތޯ ޔާ މި ހޮވޭ ހިސާބުން ފެށިގެން ކޮންއިރަކުން ފެށިގެން ކަމަށް މިކަމަށް ޓައިމް ދޭން މި ޖެހެނީ؟ ކިހާ ވަގުތަކަށް ކިހާ އުޖޫރައެއްތޯ މި ލިބެނީ؟ ޔެސް. އަޅުމެން ދެން މި އިންތިހާބު އޮފިޝަލުން ގޮތުގަ މަސައްކަތް އާންމު ހަމަ މި ކުރަން މި އަންނަނީ ހަމަ އިންތިހާބު ނިމިގެން ދާނެ ހެނދުނު 8ކުން ހަވީރު 4ކަށް. ދެން އޭގެ އިތުރަށް އޮފިޝަލުން ގޮތުގަ މަސައްކަތް ކުރާ އާންމުކޮށް 6 ގަޑި ބައިގަ މަސައްކަތް ފަށާނެ. ފަށައިގެން ގޮސް އަނެއް ވޯޓު ލުން ނިމޭނެ 4 ޖަހާއިރު ނަމަވެސް އޭގެ ނިންމާފަ އޮންނާނެ ގުނުން. އާންމުކޮށް މި ލޯކަލް ކައުންސިލް އިންތިހާބަކީ ގުނުމުގެ ޕްރޮސެސް ފުދޭވަރަކަށް ދިގުލައިގެންދާ ޕްރޮސެސްއެއް. އެއީ އަސްލުގަ ގޮތަކަށް ބުނާނަމަ ރިޔާސީ އަދި ޕާލިމެންޓްރީ އިންތިހާބު އަށް ބަލާނަމަ އޭގެ ގާތްގަނޑަކަށް ހަތަރު އިންތިހާބެއް އެއްފަހަރާ ކުރިއަށް ގެންދިއުން ކަހަލަ އިންތިހާބެއް މީ. ދެން އާންމުކޮށް ފެންނަ ފެނުން ފެންނާނެ ދެ އިންތިހާބެއް ނަމަވެސް އެ ނަގަންޖެހޭ މަގާމްތަކަށް ބަލާފިއްޔާ ވަރަށް ވަރަށް އުނދަގޫ އިންތިހާބެއް މި އަސްލު. މިހާރު އަތޮޅު ކައުންސިލްތައް މިހާރު މިވަނީ އުވާލާ ނިމުމަކަށް އައިސް. އެހެންވީމަ އެންމެ މުހިއްމު އެއްޗެއް ގޮތުގަ ލޯކަލް ކައުންސިލްތައް މިހާރު މި ހަރަކާތްތެރިވަމުން ދާނެ މުހިއްމު ކަމެއް. ދެން އަދި އޭގެ އިތުރުން އަންހެނުންގެ އަނީ މި ކުރިއަރުވާ ކޮމިޓީ ދެއްތޯ މި ޑަބްލިއުޑީސީ ނޫނީ އެހެން ގޮތަކަށް ބުނާނަމަ. އެކަމު އަޅުގަނޑު ހަމަ ހިތެއް އެރި އިނގޭތޯ ދެންމެ ޝަރުތުތައް ކިޔަމުން ވަޑައިގެންނެވި ގޮމާސް. އަނެއް މި 6000 ބޭފުޅުން އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެންގެ މި އޮންނަ މި އިލެކްޝަންސްތައް ވަރަށް ގިނައިން ކައިރި ކައިރި އޮވޭ. މިން ކޮންމެ އިލެކްޝަނެއް ނިމޭއިރުގަ މި ތިބެނީ ގިނަ ބޭފުޅުން ސިޔާސީ ކޮންމެސް ކަހަލަ ވިސްނުމެއް ނުވަތަ ފިކުރެއްގެ ތެރެއަށް ވަދެވިފަ އޮޓޮމެޓިކަލީ. ކިހާ އުނދަގޫ ކަމެއްތޯ ހަގީގަތުގަ މި ކޮންމެ ފަހަރެއްގަސް މި އިންތިހާބު ހަގީގަތުގަ 6000 މީހުން ތިބޭފުޅުން ހޯދާއިރުގަ ތި ވިދާޅުވި ކަންތައްތައް ފިލްޓަރ ކޮށްގެން 6000 ނެރެން ބަލާއިރުގަ އަނެއް އަޅުގަނޑަށް ހީވަނީ މިހާރު ރާއްޖޭގެ ހަމަ ގިނަ ބޭފުޅުންނަކީ މި އަޅުގަނޑުމެންގެ ކޮންމެސް ކަހަލަގެ ސިޔާސީ ފިކުރެއް ނުވަތަ ކޮންމެސް ކަހަލަގެ މި އެކްސްޕީރިއެންސެއް އެ ދާއިރާތަކުގަ ހުރި ބޭފުޅުންނަށް ވެފަ މި އޮންނަނީ ގިނަ ފަހަރަށް. އެހެންވީމަ ތި ވިދާޅުވިހެން އަދި 3000އެއްހާ ފޯމް ލިބިލައްވާފަ މި ވަނީ ވެސް އަނެއްކާ ޑިސެމްބަރ 21އަށް މުއްދަތު އެބަ ހަމަވޭ. އެހެންވީމަ ކިހާވަރެއްގެ އުނދަގޫ މި ޓާސްކަކަށްތޯ މި ވެގެން މިދަނީ؟ އަދި މި ހަމަ ކޮންމެ އިންތިހާބެއްގެ ހަމަ އެންމެ ހެކްޓިކް، އެންމެ ކްރިޓިކަލް އެއް ޓާސްކް މި އޮފިޝަލުން ހޯދުމަށް ޓާސްކް. ދެން އަޅުމެންނަށް ވަރަށް އުނދަގޫ ވަކި ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަ ހުރި މީގަ. ދެން އެކަމު ނަމަވެސް އަޅުމެން މިހާރު އަޅުމެން އޭގެ ދެން ފަސޭހަތައް އަޅުމެންގެ ފޯކަލް ޕޮއިންޓް، އެ ކޮންމެ ރަށެއްގަސް އަޅުމެން ހުންނަ ފޯކަލް ޕޮއިންޓަކާ ފޯކަލް ޕޮއިންޓްގެ އެހީތެރިޔަކަށް. އެމެގޮތުން ރަށްތަކުން ފުދޭވަރަކަށް އަސްލު އަވަހަށް އޭގެ އަޅުމެންނަށް އިޖާބަ ލިބިގެންދޭ. އެކަމު ބައެއް ފަހަރު މި ބޮޑެތި އާބާދީ ހުންނަ ދިމަދިމާލުން ތަންކޮޅެއް އަޅުމެން ޕްރޮސެސް ވަކި ލިބޭ ތަރުހީބު ތަންކޮޅެއް ދަށްކޮށް ބައެއްފަހަރު ފާހަގަކުރޭ. އެކަމަކު ނަމަވެސް އިންތިހާބު މި ޑެޑްލައިން ކައިރިވާ ވަރަކަށް އިރާދަކުރެއްވިއްޔާ އޭތި ހަމަ ރަނގަޅުވެގެން އެބަ އާދޭ. އެހެންމަ މީގަ އެބަ ހުރި ދެން ވަކި ފިލްޓަރ ކުރުމުގެ ގޮންޖެހުންތައް. އެހެންމަ ފިލްޓަރ ކުރުމުގެ ގޮންޖެހުންތަކަށް ބަލާއިރު އަޅުމެންގެ މި އުޅޭ ބޮޑު ޓީމް ފޯކަލް ޕޮއިންޓުންތައް ގާތްގަނޑަކަށް ކޮންމެ ރަށެއްގަ ހަމަ ފޯކަލް ޕޮއިންޓެއް އެބަ އުޅޭ. އެހެންމަ ފޯކަލް ޕޮއިންޓުންނާ އެހީތެރިން ގާތްގަނޑަކަށް 400 ޕްލަސް އެބަ އުޅޭ އަޅުމެންގެ މިހާރު މަސައްކަތަށް. އެ ފޯކަލް ޕޮއިންޓްތައް އެ މި ކަނޑައަޅަނީ އެ ރަށުން ކަނޑައަޅާ ފަރާތެއްތޯ ނޫނީ އަމިއްލަފުޅަށް މި ހުށައަޅާ ފަރާތެއް؟ އޭގަ އަޅުމެން ފުރަތަމަ ސީދާ އެ ކައުންސިލަކުން އައްޔަން ކުރާނީ މަސައްކަތް ރަށުގަ ކުރުމަށްޓަކާ. ފޯކަލް ޕޮއިންޓެއް ކޮބާ؟ ފޯކަލް ޕޮއިންޓަކާ، ފޯކަލް ޕޮއިންޓުގެ އެހީތެރިޔަކާ. އެހެންމަ އެއީ އެކަކު ބަލިވެއްޖެ ކަމަށް ވަންޏާ ވަކި ކަންތައް، ޒަރޫރީ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވަންޏާ ދެން އިންނާނެ ފަރާތް އޭގެ ޓޭކް އޯވަރ ކުރާނެ. އެކަމަކު ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ފޯކަލް ޕޮއިންޓުން އަޅުމެންނާ އެކު ހަމަ ވަރަށް ގާތްކޮށް މަސައްކަތް ކޮށްގެން ސޯ މިކަންތައްތައް މި ކުރެވިގެން މިދަނީ. އަސްލުގަ ފޯކަލް ޕޮއިންޓުން ގޮތުގަ ބުނާނަމަ އަޅުމެންގެ މަސައްކަތުގެ ވަރަށް ބޮޑު ބައެއް އެބަ އަދާކުރޭ މި ޒިންމާތައް. އެހެންމަ މީ އަސްލު އަޅުމެން ފިލްޓަރ ކުރުމުގެ އެންމެ ބޮޑު އެއް މަރުހަލާގެ އެހީތެރިވާ އެއްބައެއް މީ. މުއައްޒު ދެން މި ވިދާޅުވެއްޖެ ހަމަ ޓްރޭނިންތަކެއް ކުރިއަށް ދާނެ. ހަމަ މި ހޮވިގެން ދާތާ ކިހާ ދުވަހެއްގެ ތެރޭގަތޯ މި ޓްރޭނިން ފެށިގެން ދާނީ؟ ޓްރޭނިންއަށް ކިހާ މުއްދަތެއް ހޭދަވެގެން ދާނެތޯ؟ ޓްރޭނިން ފެށުމަށްޓަކާ އަޅުމެން މިހާރު ފުރަތަމަ އަޅުމެން 110 މީހުންގެ ޓްރޭނަރސް އެބަ ތައްޔާރު ކުރަމު. އެ މަސައްކަތް މިހާރު އަޅުމެންގެ ޓީމް އޮތީ އެކުލަވާލައިފަ. އެމަގު އެބޭފުޅުންގެ ތަމްރީން އިރާދަކުރެއްވިއްޔާ ޑިސެމްބަރ މަހުގެ އެންމެ ހަމަ އެންޑް ފަށާނެ. ފަށާފަ ހަމަ ނިމޭ ގޮތަށް އަޅުމެން ޖެނުއަރީ މަހު 11ން ފެށިގެން 27 މާޗާ ހަމަޔަށް އަޅުމެންގެ އަނެއް އޮފިޝަލުންގެ ތަމްރީން ޕްރޮގްރާމްތައް ފަށާނެ. ހަމަ 11ން ކަހަލަ ގޮތަކަށް ހަމަ ކޮންމެ ރަށަކަށް، ކޮންމެ އަތޮޅަކަށް އަޅުމެންގެ ޓީމެއް ދާނެ. ގޮސް ހަމަ ކޮންމެ ރަށެއްގެ އެ އިންނަ އޮފިޝަލުންގެ އެ މަރުކަޒެއްގެ ހަރަކާތްތެރިވާ ކޮންމެ ޓީމެއް ވަކި ވަކިން ހަމަ ޓްރޭން ކޮށްފަ ނިންމާލާނެ. އާދެ. އެހެންމަ މިހާރު މި ވަޒީފާ ތިބޭފުޅުން މި އަނެއް ފޯމްލާ ފަރާތްތަކުން ޝޯޓް ލިސްޓް ކުރެވިގެން ހޮވޭ ފަރާތްތައް އިމީޑިއޭޓްކޮށް މި ޖެހެނީ ނުކުންނަންތޯ މި ކަމަށް އިނގޭތޯ؟ މި މާ ގިނަ ދުވަހެއް ނެތް، ވަރަށް ކައިރީގަ ދުވަސް މިއޮތީ. އެހެންކަމުން ގިނަ ކަންތައްތަކެއް ކުރާކަށް އަޅުގަނޑު ހިތްބުނަނީ މި ހަމަ ނުކުންނަން ޖެހޭ ކަހަލަ ވަޒީފާއަކަށް ވާނެ ކޮންމެސް ވަގުތެއް ދުވަހުގެ ކޮންމެސް އިރަކުން ކޮންމެސް އިރަކަށް އެކަހަލަ ގޮތަކަށްތޯ މި އޮތީ؟ އެކަން ކިހިނެއްތޯ މި އިންތިޒާމްތައް ހަމަޖެހިފަ އޮންނާނީ ލިބޭ ފަރާތަކަށް ވެއްޖެޔާ؟ ލިބޭ ފަރާތަށް ވެއްޖެ ފުރަތަމަ އިންނާނެ މިހާރު އަޅުމެން މާލެ އަދި ސިޓީތަކުގަ ފުދޭވަރަކަށް ތަފާތުވެގެން ދާނެ. އެއީ މާލޭގަ ވިޔަ ގާތްގަނޑަކަށް އެބަ ބަހައްޓާ 200 ވަރަކަށް ފޮށި. އެހެންމަ މާލޭގަ ވިޔަ އޮފިޝަލުން ވަރަށް ގިނަވާނެ. އެހެންމަ އަޅުމެން ހަމަ އެ ބެޗް ބެޗަށް ބަހާލައިގެން އަޅުމެން ޓްރޭނިންގ ކަންތައްތައް ހަމަ ކުރިޔަށް ގެންދާނެ. އަދި ނުވިތާކަށް އެބޭފުޅުން ޓްރޭނިން ފުރިހަމަ ކުރުމަށްފަހު ދެން އޮންނާނެ އެބޭފުޅުން މާނީ މެއިން ޑޭއަށް ނުކުންނަން ޖެހޭ، ވަކި ޑީ ޑޭ އެއީ އަޅުމެން މި ކިޔާ އިންތިހާބު ބާއްވާ ދުވަސް. އެހެންމަ އެ ދުވަހަށް ނުކުތުމަށްޓަކާ މަސައްކަތް އަޅުމެން އެބޭފުޅުން ހަވާލު ކުރައްވާނެ. އެހެންމަ ޓްރޭނިން ނިންމާލާފަ އަދި އެ ފަހުން އަދި އަޅުމެންނަށް ބައެއް ފަހަރު ދިމާވާ ކަމެއް މީ. އެކަމަށް އަޅުމެން ޕްރިޕެއާޑް މިހާރު. އެއީ ބައެއް ފަހަރު ގާނޫނުތަކާ ގަވާއިދުތަކާ ބައެއް ފަހަރު ކުދި ކުދި ބަދަލުތައް އެބަ އާދޭ. އައުން އަޅުމެން ޕްރޮސެސްއަށް އަންނަ ޗެލެންޖަށް އެ ހަމަ ކޮމްޕެންސޭޓް ކުރުމަށްޓަކާ އަޅުމެން ރިފްރެޝަރެއް އެބަ ބާއްވަން. އާދެ، އާދެ. ބޭއްވުމަށް ފަހު ދެން އަދި އިންތިހާބު ކުރިއަށް މިދަނީ. އެހެންމަ މި ކޮންމެ ސެޝަނެއްގެ އެކްޓިވް ވަކި ބައިވެރިވާ ކޮންމެ ފަހަރަކު އެ އިންތިހާބެއްގަ އަޅުމެން ވަކި ޓްރޭނިންއަށް ވެސް އަޅުމެން އެ ބޭފުޅުންގެ ހުރިހާ އިންތިޒާމްތައް ހަމަޖެހިފަ ހުންނާނެ. ހަމަ ފުދޭވަރަށް ދިގުކޮށް ދާނެ. އާންމުކޮށް ޓްރޭނިން ގާތްގަނޑަކަށް މެންދުރު ފަށާ ގޮތަށް ހަމަ ރޭގަނޑު އަރައުންޑް ގާތްގަނޑަކަށް 9، 10 ޖަހާކަށް ނިންމާލާނެ. އެކަމަކު ދޭތެރެ އަންނާނެ ބްރޭކްސްތަކާ އެކު. ދެން މި ހަމަގައިމުވެސް މި މުއާޒްގެ ވާހަކަ ފާހަގަކުރެވިފަ ވަރަށް މި ހެނދުނުން ފެށިގެން ހަވީރު 4ކަށް އަދި ނިމުނު ކަމުގަ ވިޔަސް ރޭގަނޑާ ހިސާބަށް ވެސް ހަމަ ކުރިއަށް ދާނެ. ހާއްސަ ގޮތެއްގަ ހަމަ އަޅުމެންނަށް އެނގޭ މި އިންތިޚާބަކީ ހަމަ ފުދޭވަރަކަށް މި ވަގުތު ނަގާނެ އިންތިޚާބެއް. ހަމަ މިކަމަށް ކުރިމަތިލާއިރު އެކަމަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. މި އިނާޔަތްތަކުގެ އިތުރަށް އިތުރު ގަޑީގަ މިސާލަކަށް މަސައްކަތް ކުރާ ކަމަށް ވާނަމަ، ކިހިނެއްތޯ މި އުޖޫރަޔާ އެއްޗެހި ކަނޑައެޅިފަ މިއޮތީ؟ އެގޮތުން އަޅުމެން މަރުކަޒުގެ ވެރިޔަކަށް މިއުޅެނީ 2800. ދެން މަރުކަޒުގެ ވެރިޔާގެ އެހީތެރިޔަކަށް މިއުޅެނީ 2600. ދެން 2300 މީ ކޮންމެ އޮފިޝަލަކަށް ވެސް ލިބޭ ވަރު. ދެން އޭގެ އިތުރުން އެ އިންނަނީ އެ އިންތިހާބުގެ އިންނަ ޓައިމް ފްރޭމް ތެރެއަށް، އިންނަ ވަގުތު ތެރެއަށް މި އަސްލު މުސާރަ. މީގެ އިތުރުން ދެން އިތުރުވާ ކޮންމެ ގަޑިއަކަށް އަދި އިތުރު ގަޑީގެ އިނާޔަތް އެބޭފުޅުން ލިބިގެން ދާނެ. އޭގަ ހަމަ އޭގެ ތެރެ ހިމެނި ވަންނާނެ އެބޭފުޅުން ކޮށްތާ ހުރިހާ އެއްޗެއް ވެސް. މީގަ މި އިންތިހާބަކީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިން ފުދޭވަރަކަށް ބުރަ އިންތިހާބެއް. އެހެންވީމަ ވާގޮތެއް އަސްލުގަ ރީރެޖިސްޓްރޭޝަން އައިސް ތިބޭ ބޭފުޅުން ވަރަށް ގިނަވާނެ. ދެން ހަމަ އެ ރަށްވެހި ތަން ނޫން ރަށުގަ ރަޖިސްޓްރީ ތިބޭ ބޭފުޅުން މިސާލަކަށް އެހެން ވެއްޖެޔާ އެ ފޮށީގެ ދާއިރާތައް ގިނަވެގެން ދާނެ. އެހެން ވެއްޖެޔާ އެ ހަދަން ޖެހޭ ކަލްކުލޭޝަންސްތަކާ އެ ގުނަން ޖެހޭ ގުނުންތައް ގިނަވެގެން ދާނެ. އެހެންވީމަ ބައެއް ފަހަރު މި ޕްރޮސެސް އެބަ ކުރީ އިންތިހާބުތަކުގަ އެބަ ދެމިގެން ދޭ. އޭގެ އަނެއް ދުވަހު މެންދުރަށް ހިސާބަށް ވެސް. އެހެންމަ ރޭގަނޑު ހަމަ އެއްކޮށް ހަމަ މަސައްކަތް ކުރަމުން ގޮސް އަނެއް ދުވަހު މެންދުރާ ހަމަޔަށް ނިންމާލެވޭ ހިސާބު ވެސް އެބަދޭ. އެހެންމަ އަޅުމެން އެ މިނިމައިޒް ކުރުމަށްޓަކާ އަޅުމެންގެ ފޮށިތައް ވެސް ފުދޭވަރަކަށް އެ ދާއިރާތައް ވެސް ކުދި ކުދިކޮށް ބަހާލެވޭނެ ކަހަލަ ނިޒާމެއް އަޅުމެން މިހާރު އޮތީ ހަދާ، ގާއިމް ކުރެވިފަ އޮތީ. އެހެންމަ އެ ޕްރޮސެސް ފައިނަލް ވާނީ އަޅުމެންގެ ރީ-ރެޖިސްޓްރޭޝަންގެ މަރުހަލާ ނިމުނީމަ. އެހެންމަ އެކަމަށް އަޅުމެން ވަރަށް ބޮޑަށް ސަމާލުވެގެން އަސް މި ބޭފުޅުން ވެސް މި ނަގާ އެ ލޯންގް އަވަރސް މި މަސައްކަތް ކުރަންޖެހޭ މިނިމައިޒްކޮށް އެ ބޭފުޅުން ތަންކޮޅެއް އެކަމާ އެކީ ކުރާ މަސައްކަތް ވެސް އޮޕްޓިމައިޒް ރަނގަޅަށް ކުރެވޭނީ އަޅުގަނޑަށް ހީވަނީ. އެގްޒޯސްޓް ކޮށްނުލާ ދެއްތޯ ތި ވިދާޅުވަނީ. އާދެ، އާދެ. އެހެން ވިދާޅުވަނީ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ދެން މިހާރު ދެން މި ވަރަށް ގިނަ ޕޮއިންޓްސްތަކެއް ފާހަގަ ކުރައްވައިފި. އެހެންތޯ މި 6000 ބޭފުޅުން ގާތްގަނޑަކަށް ބޭނުންވެ 3000 އަދި އުޅެނީ. އެހެންވީމަ އަޅުމެން ވެސް އެދެނީ ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން ހަމަ މި މަސައްކަތުގަ ބައިވެރިވެ މި ލޯކަލް އިންތިހާބުގަ އިލެކްޝަންސް ކޮމިޝަނަށް ބޭނުންވާ ސަޕޯޓް އެންމެ ފުރިހަމަ ގޮތުގަ ލިބުން. ދެން މިކަންތައްތަކުގެ ބޭރުން މިހާރު މިވަގުތު އިލެކްޝަންސް ކޮމިޝަންގަ ކޮންކޮން ކަންތައްތަކެއްތޯ މިހާރު ތައްޔާރުވަމުން ތިދަނީ؟ މިހާރު އަޅުމެން ކުރަމުންދާ މަސައްކަތު ތެރޭގަ އަޅުމެން އިންތިހާބުގެ މަރުކަޒުތައް ސަރވޭ ކުރުން މަސައްކަތް އެބަދޭ. އެގޮތުން ހަމަ ހުރިހާ އަތޮޅެއްގަ، ހަމަ ހުރިހާ ރަށެއްގަ އަޅުމެންގެ ފޯކަލް ޕޮއިންޓް މެދުވެރިކޮށް އެތާގަ މަރުކަޒުތައް ބަހައްޓަންޖެހޭ އަދަދާ އަދި މަރުކަޒުގެ ސައިޒްތަކާ އެތާގެ އެކްސެސިބިލިޓީ މިސާލަކަށް އަޅުމެން ވީލްޗެއާ ވެއްޖެ، ވީލްޗެއާސް ވަދެވޭނެ އިންތިޒާމްތައް ހަމަޖެހިފަ ހުރިތޯ އެބަ ބަލާފަ އެބަ ތައްޔާރުވަމުން މިހާރު ވެސް މިދަނީ. އަދި އޭގެ އިތުރުން އަޅުމެން މިހާރު އަޅުމެންގެ ލީގަލް ސައިޑު އަޅުމެންގެ މި ގަވާއިދުތަކަށް ގާނޫނުތައް އިސްލާހުތައް ގެނެސް އަދި އެ ހުރިހާ ކަންކަން އެކުލަވާލުމުގެ މަސައްކަތް ވެސް މިހާރު އެބަ އިނދޭ ކުރިއަށް. އެހެންމަ އިރާދަކުރެއްވިއްޔާ ފައިނަލް އިންތިހާބަށް ކޯލް ކުރުމުގެ ކުރިން މި ހުރިހާ ކަމެއް ފައިނަލް ވެ ނިމި އައި. ދެން އަދި މީގެ ތެރޭ އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ވަރަށް މުހިއްމު ކަމެއް އެބައިން. އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ މި އިންތިހާބު ކުރިމަތިލާން ބޭނުންވާ އަދި އިންތިހާބު ކަންކަން އޮޅުން ފިލުވާލަން ބޭނުންވާ ބޭފުޅުން ވަރަށް އުފެދޭނެ ސުވާލެއް ކަންނޭނގެ މި ދާއިރާ ރިޕޯޓް. މި ދާއިރާތައް ކަނޑައެޅިފައި ގޮތުގެ ރިޕޯޓް. އޭގެ ފުރަތަމަ ޑްރާފްޓް އެއީ އަޅުމެން ފުރަތަމަ މި ޑްރާފްޓް މިއަދު އަޅުމެން ކޮމިޝަނު ވެބްސައިޓްގަ ޝާއިޢު ކުރައްވާނެ. އަދި ނުވަތަ އޭގެ ފައިނަލް އެއަށް އަދި ޝަކުވާއެއް ހުށަހަޅާލާފަ އޭގެ ވެސް ޝަކުވާއެއް އޮތްނަމަ އަޅުމެން ފައިނަލް ރިޕޯޓް މި ޑިސެމްބަރ މަހުގެ ފަހުކޮޅު، ފަހު ހަފްތާގަ އަޅުމެން ޕަބްލިޝް ކުރާނެ. އާދެ، ވަރަށް މުހިންމު ޗެލެންޖިން ކަމެއް. އާދެ، އާދެ، ހަމަ ދެން މި އަޅުމެން މަސައްކަތް ކުރާނަން ހަމަ ތިބޭފުޅުންނާ ގުޅައިގެން ހަމަ ދޭތެރެ ދޭތެރެ މި މައުލޫމާތު ހަމަ މި ޑެޑްލައިން އައުމުގެ ކުރިއަށް ވެސް ހަމަ ގެނެސްދެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން. ވަރަށް މުހިންމު މައުލޫމާތެކޭ. 6000 ފަރާތަށް ހަމަގައިމުވެސް މި ސްކޫލް ނިންމާލާ ތިބޭ ދަރިވަރުންނަށް ވެސް މި ލިބޭ ޗުއްޓީ ދުވަސްކޮޅުގަ ހަމަ މި އާމްދަނީ ހަމަ ހޯދާލާ އަދި އޭގެ އިތުރުން ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް، ވަރަށް ޕްރެޝަރގަ މަސައްކަތް މި ކުރެވެނީ ހަމަ. އެހެންވީމަ ވަރަށް ބޮޑަށް ހަމަ ވަރަށް ބައިވަރު އެއްޗެހި ދަސްވެގެން ދާނެ، ވަރަށް ބޮޑަށް ހޭލުންތެރިކަން އިތުރުވެގެން ދާނެ ކަންނޭނގެ މިފަދަ މަގާމެއްގަ މަސައްކަތް ކޮށްލާފަ ދެން ވަޒީފާއަށް ކުރިމަތިލާއިރު. އެހެންވީމަ ވަރަށް ރަނގަޅު އެކްސްޕީރިއެންސަކަށް ވެގެން ދާނެ. އަޅުގަނޑުމެން އުއްމީދަކީ ހަމަ ތިބޭފުޅުންނަށް މި އެހެން އަހަރުތަކާ އެއްގޮތަށް މިއަހަރު ނުވާނެ ކަމަށް ހަމަ މުވައްޒަފުންގެ ދަތިކަން އެކަން ހައްލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ވެސް އުއްމީދަކީ. ވީހާވެސް ކައިރި މުސްތަގްބަލެއް. ވީހާވެސް ކައިރި މުސްތަގްބަލެއް. އެހެންވީމަ އަނެއް އެބަތޯ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުން ކަމެއް ނިންމާލުމުގެ ކުރިން؟ އިތުރަށް ފާހަގަކޮށްލަން އަނެއްކާވެސް އޮތީ ހަމަ އެމްފަސިސް ކޮށްލަން އޮތީ ބޮޑަށް މި އޮފިޝަލުންގެ ގޮތުގަ ވީހާވެސް ބޮޑަށް ހަރަކާތްތެރިވުމަށް ބޭނުންވާ ފަރާތްތައް އަޅުމެންގެ މައި ޕޯޓަލް މެދުވެރިކޮށް ކުރިމަތިލައްވާށޭ. ވީހާވެސް އަވަހަކަށް ހަމަ ޑެޑްލައިން ވަރަށް ކައިރިވޭ މަޑު. އާދެ، އާދެ. އެ ދެ އަޅުމެން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ އަޅުމެންނާއެކު ހަމަ ވަޑައިގެން ތިދެއްވި މައުލޫމާތުތަކަށް. އުއްމީދު ކުރަނީ ހަމަ ޝޯސް ވިދާޅުވިހެން އަޅުމެންނަށް ވީހާވެސް އަވަހަކަށް ހަމަ ތިބޭފުޅުންގެ ތި ރިކުއަރމަންޓް ފުލްފިލް ވެގެން ދިޔުން. ދެން މި އެންމެ ބޮޑު އިންތިހާބު އިނގޭތޯ ކުރިއަށް ދާނެ އެހެންނޫންތޯ؟ ލޯކަލް ކައުންސިލް އިންތިހާބަކީ. އެހެންކަމުން އަތޮޅު ތެރޭގަ މިކަންކަމުގެ ފޯރި ވަރަށް ގަދަ. އެހެން އަދިވެސް އެއްފަހަރު ހަމަ ޝުކުރު ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝާހިދު. އިނގޭތޯ.